สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีเก่า เอฟซีใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง ในทางช่องของเจ๊ตาพารวยเนาะค่ะ ทางช่องยูทูบเนาะค่ะ เป็นจั่งใดกันแน่น้อพี่น้อง พี่น้องเอฟซีของเจ๊ตา เอฟซีที่น่าฮัก วันที่ 29 เป็นจั่งใดกันแน่ค่ะพี่น้อง ลาวพัฒนาออก 50025 เนาะ เบิ่งแน่ อะไรก็เกิดขึ้นได้เนาะพี่น้อง ลาวพัฒนาออกวันที่ 29 ประวัติของเจ๊ตาค่ะ ของเจ๊ตาพารวย 5 วิ่ง วิ่ง 5 บนล่างเนาะค่ะ 50025 52 ลาวพัฒนาออก 25 ค่ะ ของเจ๊ตาพารวย มีไผตามเจ๊ตาบ่น้อค่ะ บ่ตามดอกเจ๊ตา มันหลุดดูเจ้าว่าติ ตามแน่พี่น้อง ซ่อมๆ เบิ่งแน่ ซ่อมๆ เบิ่งจักหน่อยเนาะ ให้เบิ่งสองงวดค่ะ ประวัติของเจ๊ตา หลุดดูตามบ่ไหวดอก ยังบ่ทันได้บ่ตามค่ะ มาใหม่ไปใหม่กับเจ๊ตาค่ะ เข้าไปอยู่สองตัวล่างเนาะพี่น้อง แต่เข้าตัวกลับเนาะ แล้วก็บ่แม่นตัวเน้นตัวเจาะดอก เข้า 52 ของลาวออก 25 เนาะค่ะ เจ๊ตาเข้า 52 อ้าว ไปต่อมาไปใหม่ กราบขอบบุญขอบคุณเอฟซีที่ยังเข้ามารับชมรับฟังเนาะค่ะ มากดไลค์กดแชร์ มาคอมเมนต์ให้เจ๊ตา เป็นกำลังใจให้ กราบขอบพระคุณเป็นอย่างสูงค่ะ เอามาไปต่อค่ะกับเจ๊ตา วันที่ 31 เนาะ 29 เข้าไป 52 เนาะค่ะ ของเจ๊ตาพารวย มาไปต่อ วันที่ 31 ไปต่อค่ะ ลาวพัฒนา เจ๊ตาพารวยค่ะ วิ่งรูด 3 กับ 7 ค่ะ 3 กับ 7 สองตัวสองหางค่ะ เอ้ย สี่หาง สองตัวสี่หาง โอ้ย เลขเข้าแน่ก็เว้าผิด บ่เข้าก็เว้าผิดคือเก่าล่ะเจ๊ตาเจ้าว่าติ โดนละเลขบ่เข้าแล้ว เข้าละหังผิดตื่มบ่เจ๊ตา ตื่นเต้นบ่ติ หัวขวัญเจ้าของเด้อพี่น้อง หัวไปแน่จักหน่อยเนาะ พอผ่อนคลายเนาะพี่น้องเนาะ พอผ่อนคลาย เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะ มาไปต่อ 37 36 72 71 เบิ้ลค่ะ 33 หางเดียวค่ะ เจ๊ตาให้เบิ้ล หางเดียว สามตัวนี่ สามหางค่ะ 371 736 773 ค่ะ วิ่งรูดนี่เด่น เด่น 3 วงกลมให้ 3 รอง 7 เนาะค่ะ รองที่ 7 เน้น 36 กับ 72 ค่ะ สามตัวเน้น 736 แคปหน้าจอค่ะ ใครจะไปต่อกับเจ๊ตาพารวย แคปหน้าจอค่ะ แคปหน้าจอไว้แล้วมาไปต่อ พิจารณาเอาเด้อพี่น้อง ชอบก็จัด ขัดก็ผ่าน ตามต่อไปต่อก็แคปหน้าจอไว้ อะไรก็เกิดขึ้นได้เนาะ แนวทางของเจ๊ตาพารวยค่ะ ไปต่อค่ะ ไปต่อเลขลับน้ำโสม โอ้ มีเสียงรบกวนนะเนาะพี่น้อง เสียงเข้ามานี่ ขอโทษขออภัยเด้อค่ะ ถ้ามีเสียง มาไปต่อค่ะ เลขลับน้ำโสมลาวพัฒนาวันที่ 29 002255 หกตัว สามตัว 500 สองตัวล่าง 25 ค่ะ วิ่งรูดเลขลับน้องโสมเพิ่นเข้าไป 5 เนาะค่ะ 5 บน 5 ล่าง สายวิ่งสายรูด 5 บน 5 ล่างค่ะ สองตัวมาหนึ่งตัวเนาะค่ะ เลขลับน้ำโสม สองตัวมาหนึ่งตัวเนาะ เปิดไกลไป เลขลับน้ำโสมเพิ่นเข้าอยู่เด้อค่ะ 21 วันที่ 27 12 21 เนาะ วันที่ 29 เดินตัวเดียวมาตัวเดียว กราบขอโทษขออภัย FC แทนเลขลับน้ำโสมเนาะค่ะ เดินตัวเดียว มาไปต่อค่ะ เลขลับน้ำโสมวันที่ 31 เป็นวันศุกร์ค่ะพี่น้อง วันศุกร์ 2 ทุ่มครึ่ง เตรียมแคปหน้าจอ ไผจะไปต่อกับเลขลับน้ำโสม พิจารณาไว้ค่ะพี่น้อง แคปหน้าจอ ตามพิจารณาเบิ่งเอา แล้วก็มีประวัติให้เบิ่งอยู่เนาะ เจ๊ตาก็ให้เบิ่งอยู่ สองงวด บางคลิปก็สามงวดเนาะค่ะ ให้เบิ่งอยู่ เอามาเปรียบเทียบใส่กัน เบื้องหลังเนาะค่ะ ประวัตินะ FC ก็พิจารณาเบิ่งเอาค่ะ วิ่งรูดค่ะ เลขลับน้ำโสมเพิ่นให้มา 2 กับ 4 สองตัวสี่หาง 21 20 47 48 เบิ้ล 22 44 สองตัวค่ะ เอย สามตัว สามตัวสามหาง 248 420 224 ค่ะ วิ่งรูดเด่น 2 รอง 4 ค่ะ ลับน้ำโสม รอง 4 เนาะ เด่น 2 รอง 4 เน้น 20 กับ 48 ค่ะ สามตัว 420 หางเดียวค่ะ สามตัว เพิ่นเน้นให้หางเดียว เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเพิ่น เลขลับน้ำโสมเนาะ เลขลับน้ำโสม ต่อไปค่ะ ต่อไป ช.ชัยชาญ ช.ชัยชาญวันที่ 29 ค่ะ ก็หลุดไปเนาะค่ะ กราบขอโทษขออภัย FC แทน ช.ชัยชาญเนาะค่ะ สามงวดเจ๊ตาให้เบิ่ง ประวัติเพิ่นเนาะค่ะ ขออภัยแทน ช.ชัยชาญ แนวทางเพิ่นบ่เดินบ่เข้าเนาะ เจ๊ตาเป็นกำลังใจให้ค่ะ มาเป็นกำลังใจให้กันและกันเหมือนเดิม มาไปต่อ ช.ชัยชาญ ลาวพัฒนา วิ่งรูดเพิ่นให้มา 6 กับ 2 ค่ะ สองตัวสี่หาง 69 68 20 21 ค่ะ เบิ้ล 66 22 สามตัวสามหาง 620 268 622 วิ่งรูดเด่นท่อกันค่ะ 6 กับ 2 สองตัวเน้น 69 กับ 20 ค่ะ สามตัวเน้นตัวเดียว สามตัวเน้นหางเดียว เน้นหางเดียว 620 ค่ะ เอาแคปหน้าจอค่ะ ไผจะไปต่อกับ ช.ชัยชาญเนาะค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะพี่น้อง มีเข้ามีหลุดเนาะ กราบขอโทษขออภัย ถ้าแนวทางเพิ่นหลุดไปเนาะค่ะ อ.เพชรค่ะ อ.เพชรวันที่ 29 ที่ผ่านมาค่ะ ขออภัยแทน อ.เพชรเนาะค่ะ แนวทางเพิ่นหลุด 500 นี่ 25 วันที่ 29 เนาะพี่น้อง นี่ประวัติเพิ่น 27 เข้าไปอยู่ค่ะ เข้ามางวดหนึ่งก็หลุดไปอีก บ่ต่องวดเนาะ อ.เพชรเนาะ เพิ่นเข้าไปโตตดอยู่ สามงวดค่ะ เจ๊ตาให้เบิ่ง เข้างวดเดียว หลุดสองงวดค่ะพี่น้อง ชัดเจนสำหรับประวัติเนาะ ให้พี่น้องเปรียบเทียบเบิ่งใส่กัน ของใหม่ของเก่าเนาะค่ะ แนวทาง อ.เพชรค่ะ มาไปต่อวันที่ 31 เป็นวันศุกร์ 2 ทุ่มครึ่ง ลาวพัฒนา แนวทางใหม่ของเพิ่นวิ่งรูด 5 กับ 2 ค่ะ สองตัวสี่หาง 58 59 21 20 เบิ้ล 22 ค่ะ หางเดียว 22 สามตัวสามหาง 520 258 221 ค่ะ วิ่งรูดเพิ่นเด่นท่อกัน 5 กับ 2 ค่ะ สายวิ่งสายรูด FC ของ อ.เพชร ไผ จะตามต่อแคปหน้าจอเด้อค่ะ 58 เน้นกับ 20 เพิ่นเน้นให้สองหางสองตัวค่ะ สามตัว 520 แคปหน้าจอค่ะ ไผจะไปต่อลุ้นใหม่ กราบขอบบุญขอบคุณ อ.เพชรหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีกับลาวพัฒนา 2 ทุ่มครึ่งเนาะค่ะ เป็นวันศุกร์ โชคดีกันทุกคน ขอให้มีความสุขค่ะ สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ